హాయ్ ఫ్రెండ్స్, ఈరోజు మనం Redmi 9 మొబైల్ అయితే అన్బాక్సింగ్ అయితే చేద్దాం. ఫస్ట్ మనకి బాక్స్ ఓపెన్ చేయగానే మొబైల్ అయితే ఉంది. మనకి పవర్ అయితే ఉందో లేదో చూద్దాం. స్టార్టింగ్ మనకి మొబైల్ అయితే ఆన్ చేస్తున్నాను. మొబైల్ అయితే ఆన్ అయింది ఫ్రెండ్స్. మొబైల్ మనం పక్కన పెట్టేసి మనకి బాక్స్లో ఏమేమి కంటెంట్స్ వస్తున్నాయో చూద్దాం. మొబైల్ మనకి 10,000 బిలో వస్తుంది కాబట్టి మనకి కేస్ అయితే ప్రొవైడ్ చేయట్లేదు. అలాగే మనకి బాక్స్లో చూసుకున్నట్లయితే 10 వాట్ ఇన్ బాక్స్ అయితే ఇచ్చారు ఛార్జర్. ఇది మనకు చూసుకున్నట్లయితే ఇది 5 volts 2 ampere ఛార్జర్. మనకి ఇది నార్మల్ ఛార్జర్ అయితే అని చెప్పొచ్చు, ఫాస్ట్ ఛార్జర్ అయితే కాదు. అలాగే మనకి బాక్స్లో USB కేబుల్ అయితే ఇచ్చారు. ఇది బడ్జెట్లో వస్తుంది కాబట్టి మనకి USB కేబుల్తో అయితే వస్తుంది. ఈ బాక్స్ అన్ని మనం పక్కన పెట్టేద్దాం. మొబైల్ అయితే సెటప్ చేద్దాం. మొబైల్ మనకి అవుట్ ఆఫ్ ది బాక్స్ మనకి MI 12తో రన్ అవుతుంది. మనం క్విక్గా సెటప్ అయితే చేద్దాం. లాంగ్వేజ్ సెటప్ చేద్దాం. నెక్స్ట్ కంట్రీ సెలెక్ట్ చేద్దాం. లోడింగ్ అయితే అవుతుంది, కొంచెం టైం అయితే తీసుకుంటుంది. అలాగే టర్మ్స్ అండ్ కండిషన్స్ అయితే ఫిలప్ చేసి అగ్రీ కొడదాం. నెక్స్ట్ సిమ్ కార్డ్ ఇవన్నీ అడుగుతుంది. మనం సిమ్ కార్డ్ అయితే తర్వాత చేద్దాం. వైఫై అన్నీ స్కిప్ కొట్టేద్దాం. నెక్స్ట్ గూగుల్ సర్వీస్ ఇవన్నీ యాక్సెప్ట్ చేసేద్దాం. మనం మొబైల్ చూసుకున్నట్లయితే మనకి మొబైల్ వచ్చేసి మనకి కార్బన్ బ్లాక్తో అయితే వస్తుంది. కలర్ అయితే ఫస్ట్ ఇంప్రెషన్ అయితే బాగానే ఉంది. మనకి బ్యాక్ డ్యూయల్ కెమెరా సెటప్ ఉంది. అలాగే LED ఫ్లాష్, అలాగే ఫింగర్ ప్రింట్ సెన్సార్ అయితే ఉంది. అలాగే సెట్టింగ్స్ అయితే ఇంకా క్లియర్ చేద్దాం ఫ్రెండ్స్. క్విక్గా సెటప్ చేసి నేను హోమ్ స్క్రీన్లో అయితే కలుస్తాను. ఫ్రెండ్స్ మనకి హోమ్ స్క్రీన్ అయితే వచ్చింది ఫ్రెండ్స్. మనకి ఫస్ట్ ఇంప్రెషన్ అయితే డిస్ప్లే కొంచెం బాగుంది. ఫస్ట్ ఇంప్రెషన్ చూసుకున్నట్లయితే మనకి డిస్ప్లే అయితే కొంచెం కలర్స్ బాగున్నాయి. అలాగే నెక్స్ట్ మనకి బ్లోట్వేర్ అయితే ఉంది. ఇది కావాలంటే మనం అన్ఇన్స్టాల్ అయితే చేసుకోవచ్చు. నెట్ఫ్లిక్స్ అండ్ ఫేస్బుక్, అమెజాన్ యాప్స్ అయితే కొన్ని ఇచ్చారు. ఇవి కావాలంటే మనం అన్ఇన్స్టాల్ అయితే చేయొచ్చు. మనకి ఏవైతే అవసరం ఉన్నాయో అవి నుంచి మిగతా అన్నీ డిలీట్ చేసుకోవచ్చు ఫ్రెండ్స్. మనకి డిస్ప్లే మనకి 400 nits బ్రైట్నెస్ అయితే వస్తుంది. డిస్ప్లే ఫస్ట్ ఇంప్రెషన్ అయితే కొంచెం బ్రైట్గానే ఉంది. చూడొచ్చు, ఇది Redmi 9 సిరీస్ కొంచెం ఓల్డ్ అని చెప్పొచ్చు. ఇప్పుడు 10 సిరీస్ రన్ అవుతుంది. వీడియోస్ అయితే నేను న్యూగా అయితే అప్లోడ్ చేస్తున్నాను. అందుకని నేను కొంచెం ప్రాక్టీస్ కోసం ఈ వీడియోస్ చేస్తున్నాను. ఇది మన మొబైల్ స్టోరేజ్ అయితే ఒకసారి చూడొచ్చు. 64 GB వేరియంట్ ఇది. మనకి అవుట్ ఆఫ్ ది బాక్స్ మనకి ఇది 11.1 GB అయితే యూజ్ అయింది ఫ్రెండ్స్. మిగతా మెమొరీ మనం 53 GB వరకు మనం యూజ్ చేసుకోవచ్చు మొబైల్లో. స్టోరేజ్ అయితే మనకి తక్కువ ప్రైస్లోనే వస్తుంది, 64 GB. ఇది బేస్ వేరియంట్ గాయస్, ఇది Redmi 9. అలాగే మన కెమెరా డిపార్ట్మెంట్లోకి అయితే ఒకసారి వెళ్దాం. ఇదైతే MI 12తో రన్ అవుతుంది. నెక్స్ట్ మనం కెమెరా డిపార్ట్మెంట్లోకి అయితే వెళ్దాం. నెక్స్ట్ మనం సిమ్ ట్రే అయితే ఓపెన్ చేద్దాం ఫ్రెండ్స్. మొబైల్ మనకి బడ్జెట్లో ట్రిపుల్ స్లాట్ అయితే వస్తుంది. ఒకేసారి 2 సిమ్ కార్డ్స్ అలాగే ఒక మెమొరీ కార్డ్ని అయితే ఇన్సర్ట్ చేయొచ్చు. మనం సిమ్ కార్డ్ని అయితే ఒకసారి ఇన్సర్ట్ చేసి అయితే చూద్దాం. సిగ్నల్ అయితే డిటెక్ట్ చేసింది ఫ్రెండ్స్. మనకి చాలా ఫాస్ట్గా అయితే సిగ్నల్ తీసుకుంది. నెక్స్ట్ మనం మొబైల్లో చూసుకున్నట్లయితే డిస్ప్లే ఫ్రెండ్స్ 6.53 HD+ IPS LCD డిస్ప్లే. ఫస్ట్ ఇంప్రెషన్ అయితే మనకి డిస్ప్లే క్వాలిటీ బాగుందని చెప్పొచ్చు. మనకి బడ్జెట్లో వస్తుంది కాబట్టి మనం ఎక్కువ అయితే ఎక్స్పెక్ట్ చేయకూడదు. ఇక్కడ డిస్ప్లే అయితే క్వాలిటీ చెక్ చేయొచ్చు. 400 nits బ్రైట్నెస్ అయితే వస్తుంది మనకి ఫ్రెండ్స్. నెక్స్ట్ మనం మొబైల్లో చూడాల్సింది కెమెరా ఫ్రెండ్స్. కెమెరాలో మనకి ఎంతవరకు వీడియో రికార్డ్ చేయొచ్చు మనం చెక్ చేద్దాం. మ్యాక్సిమం 720 30 frames అండ్ 1080p 30 frames per second వీడియో అయితే రికార్డ్ చేయొచ్చు. నెక్స్ట్ మనకి పోర్ట్రేట్ మోడ్ అయితే ఇచ్చారు. మనకి
పోర్ట్రేట్ మోడ్, బ్యాక్గ్రౌండ్ బ్లరింగ్ అయితే వాడతాం ఫ్రెండ్స్. బొకే ఎఫెక్ట్ అయితే వస్తుంది. బ్యాక్ మనకి సపరేట్గా కెమెరా అయితే ఉంది, డెప్త్ కెమెరా. నెక్స్ట్ మనం చూసుకున్నట్లయితే మనకి నైట్ మోడ్ ఉంది, అలాగే టైం ల్యాప్స్ వీడియో ఉంది. టైం ల్యాప్స్ వీడియో మనం మ్యాక్సిమం 720 30 ఫ్రేమ్స్ పర్ సెకండ్, అలాగే 1080p 30 ఫ్రేమ్స్ పర్ సెకండ్లో అయితే వీడియో అయితే రికార్డ్ చేయొచ్చు. నెక్స్ట్ మనం చూసుకున్నట్లయితే వేరియంట్ మనకి బేస్ వేరియంట్ 4GB ర్యామ్ 64GB ఇంటర్నల్ స్టోరేజ్తో అయితే స్టార్ట్ అవుతుంది. అలాగే 4GB ర్యామ్ 128GBతో అయితే ఉంటుంది. దీంట్లో మనకి కలర్స్ చూసుకున్నట్లయితే మనకి కార్బన్ బ్లాక్, అలాగే స్పోర్టీ ఆరెంజ్, అలాగే స్కై బ్లూ అయితే ఉంటుంది. ప్రజెంట్ ఇప్పుడు నా చేతిలో ఉంది కార్బన్ బ్లాక్ కలర్. అయితే మనకి ఫస్ట్ ఇంప్రెషన్ అయితే చాలా బాగుంది. ఇందులో మనకి ప్రాసెసర్ వచ్చేసి మనకి హీలియో G35 ప్రాసెసర్ అయితే ఉంటుంది. మనకి ఇది ర్యామ్ వచ్చేసి LPDDR4X ర్యామ్ అయితే ఉంటుంది. 12 నానోమీటర్ టెక్నాలజీ అయితే బిల్డ్ అయి ఉంది. అలాగే మనకి నెక్స్ట్ మనం మాట్లాడుకున్నట్టయితే బ్యాటరీ ఫ్రెండ్స్, 5000 బ్యాటరీ పవర్ అయితే ఉంది. 10W ఫాస్ట్ ఛార్జ్ అయితే సపోర్ట్ ఉంది. మనకి 10W అయితే మనకి ఇన్బాక్స్లోనే వస్తుంది. ఆ 10W ఛార్జర్ అయితే బేసిక్ ఛార్జ్ ఫ్రెండ్స్, ఫాస్ట్ ఛార్జ్ అయితే కాదు. స్పీకర్ క్వాలిటీ అయితే మనం ఎలా ఉందో చెక్ చేద్దాం. స్పీకర్ అయితే మనకి బాటంలో అయితే ఉంది. ఇక్కడ మనం స్పీకర్ క్వాలిటీ ఎలా ఉందో చెక్ చేద్దాం. నెక్స్ట్ మనకి స్పీకర్ అయితే బాటంలో అయితే ఉంది. ఆ స్పీకర్ క్వాలిటీ ఎలా ఉందో ఒకసారి అయితే మనం చెక్ చేద్దాం. ఫస్ట్ ఇంప్రెషన్ చూసుకున్నట్లయితే మనకి స్పీకర్ క్వాలిటీ చాలా బాగుంది. మనకి సాంగ్స్ వింటున్నప్పుడు కానీ, అలాగే కాలర్ రింగ్ టోన్ వచ్చినప్పుడు కానీ స్పీకర్ అయితే చాలా లౌడ్ ఉంది. మనకి బడ్జెట్లో అయితే చాలా మంచి స్పెసిఫికేషన్ ఉన్న మొబైల్ అయితే చెప్పొచ్చు. క్వాలిటీ విషయంలో మాత్రం మనకి ఏమాత్రం కాంప్రమైజ్ అయితే అవ్వరు. రెడ్మీ మనకి బడ్జెట్లో అయితే వస్తాయి, మంచి ఫీచర్స్ ఉన్న మొబైల్. Redmi 9 కొన్ని ఫోటో శాంపిల్స్ అయితే చూపిస్తాను. ఇవి డైలైట్లో తీసిన శాంపిల్స్. ఇక్కడ ఫోటో క్వాలిటీ ఎలా ఉందో చెక్ చేయండి. మనకి బ్యాక్ మనకి 13 మెగాపిక్సెల్ కెమెరా ఉంది, అలాగే 2MP మ్యాక్రో అయితే కెమెరా ఉంది. ఇది వచ్చి డైలైట్ శాంపిల్స్. ఈ ఫోటో వచ్చేసి నార్మల్ మోడ్, అలాగే మనకి పోర్ట్రేట్ మోడ్. ఇది డైలైట్లో తీసాను, ఈవినింగ్ 5 PM అయితే టైం అవుతుంది. అలాగే ఇంకొక శాంపిల్ అయితే చూడండి, Redmi 9 బ్యాక్ కెమెరా నుంచి శాంపిల్. ఫ్రెండ్స్, Redmi 9 బ్యాక్ కెమెరా నుంచి వీడియో అయితే రికార్డ్ చేస్తున్నాను. ఇక్కడ వీడియో క్లారిటీ ఎలా ఉందో చెక్ చేయండి. ఆడియో క్వాలిటీ కూడా ఎలా ఉందో చెక్ చేయండి. నడుస్తున్నాను, వీడియో స్టెబిలేషన్ అయితే చెక్ చేయండి. ఇంత వైడ్గా అయితే మీరు వీడియో అయితే రికార్డ్ చేయొచ్చు. 1080p 30 ఫ్రేమ్స్ పర్ సెకండ్లో అయితే వీడియో రికార్డ్ చేస్తున్నాను. ఫ్రెండ్స్, Redmi 9 ఫ్రంట్ కెమెరా నుంచి అయితే రికార్డ్ చేస్తున్నాను. ఇక్కడ వీడియో క్లారిటీ ఎలా ఉందో చెక్ చేయండి. అలాగే నడుస్తున్నాను, వీడియో స్టెబిలేషన్ చెక్ చేయండి. ఇంత వైడ్ అయితే మీరు వీడియో అయితే రికార్డ్ చేయొచ్చు. ఫ్రెండ్స్, Redmi 9 ఫ్రంట్ కెమెరా నుంచి అయితే రికార్డ్ చేస్తున్నాను. ఇక్కడ వీడియో క్లారిటీ ఎలా ఉందో చెక్ చేయండి. అలాగే నడుస్తున్నాను, వీడియో స్టెబిలేషన్ చెక్ చేయండి. ఇంత వైడ్ అయితే మీరు వీడియో అయితే రికార్డ్ చేయొచ్చు. ఫ్రెండ్స్, Redmi 9 ఫ్రంట్ కెమెరా నుంచి అయితే రికార్డ్ చేస్తున్నాను. ఇక్కడ వీడియో క్లారిటీ ఎలా ఉందో చెక్ చేయండి. అలాగే నడుస్తున్నాను, వీడియో స్టెబిలేషన్ చెక్ చేయండి. ఇంత వైడ్ అయితే మీరు వీడియో అయితే రికార్డ్ చేయొచ్చు. మనకి Redmi 9లో మనకి ఫ్రంట్ 5 మెగాపిక్సెల్ కెమెరా అయితే ఉంది. ఇక్కడ వీడియో క్వాలిటీ అండ్ వీడియో స్టెబిలేషన్ అయితే చెక్ చేయండి. టైం అయితే ఈవినింగ్ 5 అయితే అవుతుంది. లైటింగ్ అయితే కొంచెం తక్కువ అయితే ఉంది. ఇక్కడ వీడియో క్వాలిటీ అయితే చెక్ చేయండి. ఫ్రెండ్స్, Redmi 9 బ్యాక్ కెమెరా నుంచి అయితే వీడియో రికార్డ్ చేస్తున్నాను. ఇక్కడ వీడియో క్వాలిటీ ఎలా ఉందో చెక్ చేయండి. అలాగే ఈవినింగ్ అయితే టైం 5 అయితే అవుతుంది. ఇక్కడ వీడియో లైటింగ్ కండిషన్ అయితే ఒకసారి చెక్ చేయండి. అలాగే ఎక్స్పోజర్ లెవెల్స్ ఎలా ఉన్నాయో చెక్ చేయండి. బ్యాక్లో వచ్చేసి 13 మెగాపిక్సెల్ కెమెరా అయితే ఉంది. ఫ్రెండ్స్, Redmi 9 ఫ్రంట్ కెమెరా నుంచి అయితే వీడియో రికార్డ్ చేస్తున్నాను. ఇప్పుడు ఆడియో వచ్చేసి మీకు ఇంటర్నల్ మైక్రోఫోన్ నుంచి అయితే వస్తుంది. ఇప్పుడు YMB మైక్ అయితే కనెక్ట్ చేస్తున్నాను. ఈ మొబైల్కి కనెక్ట్ అవుతుందో లేదో ఒకసారి అయితే చెక్ చేద్దాం. కనెక్ట్ అయితే చేశాను. ఇప్పుడు ఆడియో ఏమన్నా డిఫరెన్స్ అయితే ఏమన్నా ఉంటే చెక్ చేయండి. మైక్ అయితే కనెక్ట్ చేశాను ఫ్రెండ్స్.
మీకు ఆడియో అయితే డిఫరెన్స్ ఏమైనా కనపడిందో చెక్ చేయండి. ఇప్పుడు ఆడియో క్వాలిటీ అయితే కొంచెం బెటర్ అయితే ఉండొచ్చు. ఒకవేళ మైక్ అయితే కనెక్ట్ ఇంటర్నల్ మైక్రోఫోన్స్తో పోలిస్తే మనకి బోయే మైక్ అయితే మనకి ఆడియో క్వాలిటీ అయితే చాలా బాగుంటుంది. ఫ్రెండ్స్, ఈ వీడియో అయితే ఇంత గాయ్స్. వీడియో నచ్చితే తప్పకుండా లైక్ అయితే చేయండి, అలాగే కామెంట్ చేయండి. ఇంకా మరిన్ని వీడియోస్ కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్లో పెట్టుకోండి ఫ్రెండ్స్.